อย่า อย่า โดด ป๊าด พี่น้อง บลังบักใหญ่ บัดแปะอัน ฮะ โอ้ย มันกะแตรดเปื่อยบ่ละเนาะ คันครึมไปนั่งอยู่หั่นน่ะ แตรดใหม่มาแล้ว กราบสวัสดีเนาะพี่น้อง กำลังสิเมือจ้า แต่มาแวะบอกเป่าแป๊บซะก่อนจ้า บ่ลงมาให้เราบ่ หรือว่าสิให้เราอยู่ทางเทิง แป๊บ แป๊บ ได้ยินบ่ เหล้าผูกแขนเด้อ วันที่ 1 ตอนเช้า 1 มีนา มันต้องได้ใส่เสียงสูงๆ ใส่กันได้พี่น้อง มันได้พูดสูงๆ ตอนเช้าวันที่ 8 จ้า บักน้อย วันที่ 8 วันที่ 1 อุ้ย อยากว่า 8 โมง ตอนเช้าวันที่ 1 เวลา 8 โมง จ้า อยู่ในเฮือนเอื้อยนั่นแล้ว อาจเป็นแซง ขึ้นหลังคากับแดดๆ โพดโพ ไปตามนั่นเนาะ ใช้เงินรุ่นอยู่ โอเค แต่ว่ามื้อวันที่อัน 23 น่ะกับตกเต้าเล่าอยู่ สิได้มาอยู่ เรามาอันงานน่ะ โอ้ย สะอ่อนสอนทานเด้พี่น้อง บ้านเซาะวัน บ้านสอวันกำลังขึ้นหลังคาแล้ว สอวันกับสอแสง สอวันกับสอแสง ป๊าด มาเบิ่งทางนี้แฮงกะกว้าง กว้างแฮง กว้างลีลอ ไสน้อ เอื้อยรุ่นเด้ เอื้อยรุ่น อยู่ไส ตำหูก ตุน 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 สวัสดี ยายรุ่นก็ตำผ้าตำแผ่น เส้นเก่าเส้นเคยจ้า กราบสวัสดีนะคะ จ้า มาหาได้เอื้อยได้ หาอะไรจ้า มาบอกมาข่าวมาเล่านี่แหละ ผูกแขนน้องนี่แหละ วันที่ 1 เด้อ จ้า คันนางแสงกะ คันบ่อยากมีเวลากะเจียดไป แต่ว่าคันบ่อันนั้นกะ สองสาวดาวยั่วนั่นแหละ จ้า จ้า ตัวแทนเนาะ แต่ก็บอกข่าวหมดทุกคนพี่น้องเอ้ยในนี้ จ้า จะฆ่างัวจักโตนะ น่าสิประมาณสอง ที่แรกนะ ตัวหนึ่งแล้วบัดไปเล่าแขกแล้วมันคือเพิ่มขึ้นนะนะเอื้อย เออ ถ้ากินทั้งห่อเลยจ้า ห่อจ้า คันมีแนวหอยห่อกะห่อ ไม่ว่ากัน เอ้า อันนี้ตำผ้า อันหยิบเสื้อ ตัดเสื้อ เสื้อคาม เออ แล้วเพิ่นทั้งตัดทั้งย้อม สิแล้วแหละเลย ตะวันเข้าบ้านแล้ว เข้าตั้งแต่เฮาขี่ก่ายกันเข้ามาเนี่ยดิ แม่นบ่ เออ ฮอดเทือนลอยตอน เธอก็เข้าไปย่าง แต่เราออกลูกค้าเข้า บ่มีเป็ดน้อยขายบ่เอ้ย บ่มี บ่มี โอ้ นั่นเนาะ มีแม่หนึ่งผัก จะผักอยู่ในใจ เพราะว่าเป็ดข่อยละมันเมิด อันแม่มันหักกำลังอยากสมอยู่ เขาว่าจะเลี้ยงเบิ่งเป็ดเวียด หึ ว่าจะเลี้ยงเบิ่งเป็ดเวียด แนวใด เป็ดอันคือบ่าวน้ำเอามาเลี้ยงบ่ เออ นั่นแหละ หากได้แต่ตัวแม่ใด บ่มีแต่ผู้บ่ บ่ เขาคัดมาแล้ว ไผสิซ้ำสะบันเรื่องอันมันก็คุ้นคาย เฮาก็เอาเป็ดอันเฮาเลยแหละสม เป็ดอันนี้หรือบ่ เออ กับเป็ดกานี่ แต่ว่าหากเป็ดเวียดนะ เลี้ยงง่ายกว่ากันบ่จัก มันก็สิพอปานกันนี่ สำหรับข่อยนะว่าเป็ดนี่มันเลี้ยงง่ายกว่าไก่อยู่ บ่ คันกินหัวอาหารนั่นมันก็ลึดๆเท่านั้นแหละ ขอเลยอย่ามีโรคมาแค่นั้น บ่แน่นอน บ่แน่บ่นอน เออ ตัวนี้นะ เป็ดอันมัน เมือกับเมือปรับแดดพี่น้องเอ้ย ตอนนี้สิบ่าย 3 แล้วล่ะ ก็แล้วเมื่อไหร่มันนี่เหลือแต่ในบ้านเจ้าของ เล่าไป จ้า เอ้ย เมือเด้อ จ้า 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 จัดงานสร้างใหญ่ โอ้ย กะว่าสิน้อยๆกันนี่แหละ ปานนั้นปานเว้าไปเว้ามา ผัดสิได้หางัวเพิ่มยังวะ เฮาได้จักห้องหนึ่งเนาะ ให้ห้องหนึ่งก็พอแล้ว แล้วสิไปแว่สองเฒ่าอยู่พี่น้องเอ้ย เพราะว่าสิแว่เพิ่นตั้งแต่มา ผัดบ่ได้แว่ ขึ้นโค้งแล้วแล้ว สวรรค์สาวแสง ป๊อด บักใหญ่อีหลีเลยพี่น้อง ใหญ่กว่าบ้านอัน บ้านเรามีตัวนี้หลังนี้อีก ใหญ่กว่าตั้งเยอะ ไป สิเมือแว่บ่าวเอื้อกับบ่าวน้ำเพิ่นกะ มาในเฮือนเพิ่นนี่แหละ ลบนี้ได้บ่ เอาค่อยลบกัน มาแวะส่องเข่าก่อนพี่น้องเอ้ย เอ้ย เพิ่นนั่นหน้าบ้านเพิ่นนะ เฮือนใหม่ก็แล้วพอดี แล้วก็สิบ่ง่ายพร้อมพี่น้องเอ้ย ทางคอนกรีตนะ ฮอดเฮือนเพิ่นละสองเฒ่านี่ พูดจนฮอดพุ้นเลย ไกลเติบค่ะ ก็มาแวะส่องเฒ่าก่อนจ้ะ เพิ่นมาทาสีประตูบ้านรั้วบ้าน ของทาน บ่าวเอื้อโคตรสมบัตินะจ๊ะ นะจ๊ะ ไปจากกระเปื้อนน้ำแล้ว อะไร เปิดใส่กอไผ่ น้ำนะ เสร็จเรียบร้อย จ้า ปาด พุ่นบ่ว่าอยู่ อันนี้ราคาเท่าไหร่ เบิด 4,000 ปลาย น่ะ สันว่าแล้ว ยังแล้วนะ ยังเกคาอันนี้ สันว่าแล้ว ขนาดของสันตัวนั้นก็ยัง 4,000 ปลาย ขนาดคนตัวเองเฮ็ดได้นะ บ่ได้มีค่าสร้าง ตัวเองนี่ บ่ได้ค่าสร้างได้ของสันน่ะ 4,000 ปลายน่ะ ของเจ้า ของเจ้าน่ะมันต้อง มันแล้วเสร็จ มันต้องแกะอยู่พื้นนี่นะ มันหยุก ยังอันนี้อีกเด้นี่ ยังอัน เบิดซื้อเหล็กนี่เบิด 4,000 ที่นั่นก็รวมตัวนั้นนำ ยังกับแพง มันก็ต้องว่ามาเฮ็ดเสาเฮ็ดหยังมันอีกนำ บัดนี้ให้อ้ายอีกนี่ 1,500 อือฮึ อีก 5,000 6,000 สิมาซื้ออันนี้ รวมๆ 7,000 พุ้น ทีแรกน่ะจ่งเงินว่า เออ 3,000 นี่พออยู่ดอกว่ะ ว่าเฮ็ดไปเฮ็ดมาเนี่ยมันสิเกินงบเลย มันสิฮอด 7,000 แล้วนี่ เกินกะย่ามันดอกบักน้อย มันเฮ็ดเทื่อเดียวได้แล้วประตูนี่ มันทนทาน หมวกเจาะบ่กินดอก เรื่องคนนี้ก็เลยจักบาทเด้อ ไปซื้อสีบ่ มันเป็นวีพีวีนี่ ไปเปลี่ยนสี มาพ่นบ่ได้ มันเป็นยังไง แล้วก็เปลี่ยนเมื่อกี้นี่นะ มันบ่มีแก๊ส เลาะเราคนแล้วก็มาจึงอยู่ตูบอำมาลาอยู่หั่น มันเข้าบ้านหมดแล้ว ตอนแรกนะมาแล้วว่าสิแว่ เธอ เธอว่าแว่นะ นับเพิ่นว่าหิวข้าว หิวข้าวแล้วก็ขึ้นไปหาแซงก็ได้กินแต่อันน้ำปัง อ้าว ก็คือนั่นสิ เราบ่ทันยาง สุค่อยก็ขึ้นไปเอามา มายางเอง อ๋อ ละเนาะ หมู่น่ะ คู่สร้างคู่สมจนเป็นเฮือนเป็นหลังเลย เฮาผัดว่าเฮากะแต่ง เฮากะจัดงาน ได้ผัวส่ำเฒ่า ได้ผัวส่ำเฒ่าก็ค่อยเป็นค่อยไปนี่แหละเนาะ บัดนี้มันสิเบิดแฮงหาเงินแล้วได้พี่น้องเอ้ย ได้ผัวส่ำเฒ่าแล้วก็เบิดแฮงหาเงินแล้ว เฮ็ดแนวใดฟะ ถืกเลขตรุษจีนน่ะแล้ว พันแต่เกิดในรอบปี โอ้ย เราอุตส่าห์ส่งให้จนเบิดกว่าเบิ่งนำเรา ไผ อีเก๋นะ เราส่งให้เจ้าทั้งบนทั้งล่าง เราถืกนะ คุณคือบ่เห็นในไลน์คืออัน โอ้ย เราเอาเฟซบุ๊ก ที่ส่งให้เจ๊สี ข้อยน่ะเอาเลขบ่เป็น ข้อยถือแต่ทั้งบน ส่งให้เจ๊สีทั้ง เออ บนทั้งล่างเลย ไม่รู้เจ๊สีจะซื้อหรือเปล่า 20 บาท พี่หยังก็ พี่เก๋ เราส่งให้เจ้าทั้งบนทั้งล่าง เราบ่ได้ส่งให้ เราซื้อแต่มื้อก่อนน่ะเหรอ มื้อวานนี่ ฉันคือบ่เห็น เราส่งให้เจ้า เราแอดมาให้ ส่งมาให้บอก เออ นี่ เจ๊ พี่ส่งให้เจ๊สีน่ะตรงๆ เลย พี่บอกตรงๆ บัดข้อยบัดส่งมาเท่าแต่ใน โตเลขแล้วให้เลยเจ้านั่น 63 กับ 07 เราส่ง เราให้เต็มๆ เลย เมสเซนเจอร์บ่ เออ อยู่ในคอมเมนต์ เพิ่นก็คอมเมนต์เข้ามาบอก 63 นั่น ตายแล้วพี่ เราอุตส่าห์ เราว่า โอ้ เจ๊สีต้องถูกแน่ๆ เลย พี่ส่งไปให้ทั้ง พี่บอกตรงๆ เลย ของข้อยนั้นเราส่งมาเป็นขันน้ำมนต์ซื่อๆ กว้างเตียว เออ เออ ลืม เราส่งแต่มื้อก่อนพุ้น นั่น เราเอาพี่ส่ง อัน ให้ขันน้ำมนต์น่ะนะ เลย เออ คำชะโนดน่ะนะ เออ อะโก ทั้งบนทั้งล่างแล้วนั่น สันน่ะแปะ เบิ่ง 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 เราแปะที่ของข้อยก็เลยเอา สันแปะไปน่ะ มีอัน ศูนย์ เออ สันแปะไปน่ะ 09 23 23 ข้อยก็เอา อือ แต่ว่าเราก็ไปตีเป็นทั้งเทิงเนี่ยมันเป็น 36 กระทบ แต่พี่ว่าเป็น 7 นะ เพิ่นว่า จาก ทั้งทุก เออ จาก 3 เป็น 7 อย่างนี้แหละ ตัวนี้น่ะนาคกับงู เพิ่นแล้วก็กลับไปเล่งใส่นาคกับงู ก็เว้ากันอยู่กับนางตุ้ยนะ พี่เก๋จ๋า ถ้าส่งมาก่อนหวยออกนะน้องลืมค่ะ ขนาดวันตรุษจีนน้องยังลืมเลย คันบ่คิดว่ามื้อนั้นล่ะ ถามเขาว่าวันหยังมื้อนี้ตรุษจีนบ่ มาเบิ่งไลน์แหละ อันเอฟซีส่งอันสวัสดีวันตรุษจีนมานะ โอ้ย ซื้อเลขหมูซะก่อนว่ะ มันมักออกเด้ ข้อยเสียดายอยู่ ข้อยน่ะ คันว่าแม่นว่าเราส่งมาคือของเจ้า เราถืกหลายบ่พี่เก๋ ถืกหลายแล้วบนกับล่าง โอ้ย เฮงๆ ปังๆ ค่ะ เพิ่นถือวงถือหวยเนาะ เท่าใดงวดแหละ บ่นั่นนะ เพิ่นถือหลายงวดแล้ว คนละ 13 เอา เล่าต่อนะแม่ เจ้าสิเล่าให้ไปตั้งแต่มื้อใด ขึ้นเพื่อนนี่แล้ว ได้เฮ้ย มาเล่า ตั้งแต่ 28 ได้เฮ้ย บ้า ขั่วบักพริก เว้ย ตั้งแต่ 28 ได้เฮ้ย ขั่วบักพริกข้าวขั่ว บ่ได้จ้า มาเล่าใหม่นี่ มาเล่าใหม่ ยังบ่ได้ตำหมู่เด้อ กูสิเอาเครื่องปั่นไปเด้อ เครื่องปั่นฉันก็มี นี่มึง อ๋อ อย่ามันตายของชาวบ้านนั่น เอาคือสิตาย ว้าย แล้วซื้อ 400-500 นึงบ่ มันซื้อมา 600 แต่มันน้อยๆ นึง ซื้อมา 600 แล้ว เออ ปั่นน้ำตำน้ำ เฮ้ย ก็เฮ็ดคอนเทนต์แล้วก็จามแล้ววะ เฮ้ย 28 น่ะสิ เฮ้ย เล่าแขกไปเล่าแขกมาน่ะ สิได้ไปหางัวเพิ่มอีก แกเอาของเนี่ยจากนู่น จุ โอ้ย เป็นไปได้ก็อยากแก้ตอนเช้า แล้วมันจังบ่แดดนอน เออ ตรงนี้นะ ตอนเช้าวันที่ 28 จะได้บอก 8 โมง จะได้บอกลุงหลัก 7 โมง 8 โมงเฮาก็ตัดผักเฮ้ย เฮาก็ตัดผักแล้วก็จนจังนอนพู้นแหล้ว 9 โมงพู้นแหล้ว เพื่ออิหยังนู่นนี่นั่นเนาะ 9 โมง 10 โมงก็เพื่อคนแล้ว แล้วก็คันบ่เฮ็ดก็ไปไว้อยู่เฮือนเจ้าก่อน ก็จังเฮ็ดเอาเลิกตอนบ่าย ตอนบ่ายน่ะก็เริ่มเลย เฮ็ดตอนบ่าย เฮ็ด จนค่ำ เออ จนค่ำ แล้วจังอันนั้น มื้อนี้วันหยังเฮ้ย คารบ่ มื้อนี้วันอังคาร เออ วันอังคาร วันจันทร์ วันอังคาร วันอังคาร น่ะ 17 เจ้าบ่ให้เว้าเรื่องใด เราส่งไปหาเจ้าน่ะ โอ้ย นี่คือกันแหละ คันลาบซ้ายเอ่ยบัวน่ะ ก็สิถืกทั้งบนทั้งล่าง แล้วก็สิถืกหลายกว่าหั่น คืออยู่ว่าเอ้ย งามจ้า เราส่งมาให้ข้อยแต่เป็นขันน้ำมนต์ บ่อ่อยว่ะ เฮาก็ยังสิได้ เฮาก็เห็นอยู่ คักอยู่เด้อเฮ้ย 63 เพิ่นว่า โอ้ยเนาะ แต่ว่าเบิดหลาย ลิงน่ะมันไปโผล่อยู่บ้านน้องวัดบ่ คือบ้านน้าปงนี่แหละ ลิงตัวนั่นน่ะ พัดไปโผล่มื้อวันเลขไทยแหละ เขาจะว่าเขาถือเบิดบ้าน เขาก็ว่าสิซื้ออยู่เด็กลิง ไม่ได้เด้ มันพูดในเออเนาะ ไอ้ซีเขาถามเซลๆ อยู่แถวบ้านน้าพวก เขาว่า ฮะ ไอ้ซีเนี่ยไปค่าดอกเขาได้อีก จ้า เออ ไม่ค่อยยืม ก็ได้หลายอยู่แล้วเนาะ ค่าดอกกะ ค่าดอก เว้าแฮงแม่ข่อยแฮงหนักใจนั่น โอ้ยเออเนาะ เขาก็บ่เคย แล้วเราถามว่าค่าดองเจสี ค่าดอกเจสีนั่นเท่าใด เฮ้ยเนาะ ก็หลายอยู่แหละ ค่าดองได้ เออ ไปหามาเด้อ เป็นล้านพู้นแล้ว โอ้ย บ่กล้าติดต่อ ค่าดอง 50 ล้าน คำ 5 บาทบ่ คันไล่เป็นเงินกีบก็สิหลายล้านอยู่ได้เฮ้ย เศร้าเขาบ่สัก เศร้า เศร้าหนึ่งเศร้าครับ ค่าดองบ่หลายดอก 10 ล้าน บอกเพิ่นไป แล้วเราไปขึ้น ค่าดองประมาณ 10 ล้านนี่แล้ว 10 ล้านปลาย อันยืมค่าดอง ยืมค่าดองเอื้อยมาเทเฮือนแด จ้า สิเอาเท่าใด ถามว่าเอื้อยนั่น อันจบงานแล้วเอื้อยสิบ่ได้เป็นหนี้เขาบ่ มันก็บ่เป็นดอก แนวนี้แหละนี่น่ะ เจ้าผัดไปเล่าหมู่หนึ่งว่าสิเมือเล่าน่ะสามคน มันน้องบัว เล่าคนน่ะหลายแฮงนี่แหละ บัดนั้นผัดว่าเจ็ดแปด บ่มีบ่อนนั่งก็นั่ง เดี๋ยวนี้ก็ไปเล่าทางนี้อีก มื้อเช้านี่ก็ น้ำใน ก็ยังบ่ได้เมิด บัดนี้ทางบ้านเนี่ยยังบ่ทันได้เล่า อ๋อ หืม เงินก็บ่ทันได้แล้วคัก แล้วเปิดได้เหรอ ก็ได้ปะ บ่อนนั่งก็บันได เห็นหิ้ง แล้วเปิดได้เหรอ น้ำก็เปิดกินโลดในก๊อกนั่น เออ พูนค่อยเปิดไปกอไผ่นะเดี๋ยวนี้ บัดนี้ก็มาเฮ็ดห้องน้ำไว้ก่อนทางนอก แผนใหม่นะ เฮ็ดหัว หัวอีกแล้ว เอา เฮ็ดหัวแบบอันซาวดินเลย แล้วฮื้อออก เออ ฮื้อแล้วนี่ เบิ่งนี่น่ะ น้ำมักจับสามเส้นน่ะ ฮื้อออกเบิดอ่ะ บ่แล้ว เฮ็ดแต่ข้าง เดียวก่อน อ๋อ เฮ็ดไปเทื่อละข้าง ทางนาเขานี่นะบ่ แล้วก็ เฮ็ดกำแพงแล้วนะ มันจบแล้ว สิเฮ็ดกองกับคำนี่ เฮ็ดเสาปูน กำแพง แต่ว่าสิติดบล็อกขึ้นสองก้อน ส่งเอา ติด ติดตัว ก็เดี๋ยวว่าเฮ็ดทางหน้าก่อน ทางหน้า เฮ็ดหน้าแล้วเลยดิ เอ้า อยากเฮ็ดคือนั่น เฮ็ดบล็อกขึ้นไปเลย บ่ บ่ บ่ได้เฮ็ดแบบนั้นเด้อ ปึ้ง มันเบิดงบเลย บ่คิดว่าสิได้ปาน เจ้าอย่าเว้าว่ามาเมิดงบ บ่ได้มาถักได้นั่นมาอยู่ซั่นเด้ บ่ ทางนั้นนั่น ทางหน้าน่ะพอแล้ว น้องน่ะคิดว่านะ ตอนนี้น่ะ คือจุดมุ่งมั่นน่ะอยากได้อันนี้ก่อน ให้เจ้าของ เทพื้น ก่อน เทพื้นก่อนบ่ เทพื้น ตึงตึง เทพื้นเนี่ยว่า สะอ่อนเด้เนาะพี่น้องเอ้ย เห็นเป็นตั้งขึ้นนั่นนี่แหละ โอ้ย ภูมิใจเห็นแล้ว ว่ายังว่า โอ้ย เห็นแล้ว จักเป็นอะไรบ่เอ้ย หนึ่งก็ดีใจ สองมาก็คอย คอยนั่นนะ เออ สาวแสง คอยนั่นใด คอยอยากให้มันแล้ว คอยอยากขึ้น เอา เออ คอยเป็นคอยไปนั่นแหละ อายุส่ำนี้ ได้ส่ำนี้น่ะ เก่งแฮงล่ะค่ะ ฉันอยู่มาครึ่งคนแหละ ฉันยังบ่ได้ ขนาดอยู่บ้านยังได้เฮือนน่ะนะ สิหาใช้ได้ หาขายมันขี้เก่งคือฉันนี่ ยอมจ้า คันหาขาย หาทุกอย่างตากแดดแม่นๆ พี่บอยแขก สั้นแล้วสิรวย บอยแขก คันบ่มีน้ำอดน้ำทน คันบ่ขยันก็บ่ได้เลยพี่น้องเอ้ย แล้วขายนี่นู่นนี่นั่น บ่เห็นบ่ โอ้ย เรามีเงินกระดอกไอ้แขกนั่น ยอมรับ ว่าเพิ่นบ่เก่งนี่ อันนี้ก็ได้ โอ้ บ่ได้สู้ ยอมรับเลยจ้า ยังบ่ได้ขายจักอย่าง คือไอ้แขก ไอ้แขกเขาว่าขายดี เนาะ งืด เรามีอ้อ เรามีอ้อแล้ว เฮ้ย บรรดาว่านะ เขาเคยซื้อหยังแน่ เนาะ โอ้ย แล้วเพิ่นว่าลงไป ผักนะ เขาบ่ค่อยได้ขายเฮ้ย แนวอื่นนะเขาซื้อ เออ กินกับของวงของหวานลงไปก็ยังบ่ค่อยได้ขาย หวาน หวานเนี่ยแม่ใหญ่อันนั้นได้หยังมาแจกลาวอะ ตะกี้เราสิแจกขึ้นมาตั้งเอื้อนเอ่ยปิ่นเลยบ่ได้คู่กัน เพื่อนน้องไม้ก็เลยให้แต่อันพวกอันสีดำสีแดงน้อยๆ เด็กน้อยอันนี้ โอ้ย มื้อนี้ก็เหล่าแขกอันต่างบ้านนะแล้วแหละพี่น้อง ยังแต่ในบ้านตัวเอง บาดนี้หักจักได้เทื่อคืดสวดอีกว่าไผบ่ได้เว้า ยังอีมูนบาดนั้นคืนนะ ทางใด พอล่านะบอกหลายมื้อเลยบอก มื้อนี้ก็บอก ให้มาตั้งแต่วันที่ 28 แต่ว่าส่วนทีมงานเฮานั่น มื้อใดข้อยก็สิเอิ้นเอาโลด เอิ้นเอา 27 คันบ่ขั่วหมากพริก อุ้ย กระถั่วขั่วก่อนเหรอเฮ้ย 27 28 ครับ ต้องขั่วก่อนนี่แหละ จังว่าเด้อ ทางเบิ่งเด้อน้องนะเด้อ มันสิบ่ตีกัน สิบ่ ตีกันเนาะ สิเฮ็ดอันหัวเอง ห่วย ก็หยุดไว้ก็เลยหัวเอง จังว่านั่นแล้ว มันยังบ่ได้เฮ็ดดอก เขาเทคอนกรีตมาแล้ว เขาเทคอนกรีตมาก่อน เพราะว่าเสามันเข้าบ่ได้ พอดีพี่น้องเอ้ย เพิ่นน่ะได้เฮือนใหม่มาแล้วก็พอดีสิบ่ง่ายพร้อม เพราะว่าหนทางคอนกรีตมันกายไป เจ้าก็ว่าคือว่ามา มันกายไปเลย นี่ทั้งอย่าง เจ้าหนังฮอดหรือบ่ ต้องแนวเพิ่นแหละเอาทั้งล่างก่อน 22 ก็จัก 22 ศาสตร์ใด เพิ่นละเอาข้างล่างก่อน หมู่ละเอาข้างหน้าก่อน มาพร้อมกับทุกอย่างเลยเนาะ อย่าปล่อยให้มันงนเฮือน ก็ให้มันโอกโลกอยู่จังซั่นแหละ บ่ได้ทันมีเฮือนใหม่คือหมู่ดอกพี่น้องเอ้ย เอฟซียังบอกว่าเขาทำถนนเสร็จแล้วให้ไปล้างรั้วหน่อยนะ แหน่ หลังคาเฮือนซั่นน่ะแห้งแต่ว่า เออ มันกระเด็น อู้ ออกโลกอยู่อีหลีใด มันกระล่างเนาะ อู้ ยามมื้อแลงน่ะ คันบ่มีลมน่ะแห้ง บ่ได้ไปไสอึ้งตึงน่ะ คิ้วขี้ฝุ่นนึงอะ สิไอสิจามก็บ่อยากได้ส่ำนะ ว่าซั่นซะ สอนเพิ่นมื้อนั้นเพิ่นจับเป็ดไปขายให้แขก เว้ย ก็บ่สู้ของเธอดอก เออ เราเอาแต่ตัวผู้ ปาด เพิ่นว่ามีตัวหนึ่ง 3 โล 7 เพิ่นว่า ปีกปงบ่ทันได้หุ้มก้นเด้ ตัวใหญ่เพิ่นบอกไว้ ข้อยจับเบิ่งไปเป็นแม่ข้อยตัวละ 3 โลฮอด ผู้ ตัวแม่ตัวใหญ่ข้อย ฉันน่ะขนาดตั้งแต่เอาออกมาพี่ฉันให้กินแต่เช้าแต่แลงเท่านั้นได้ บ่ได้กินบุฟเฟ่ต์ได้ มันกินห้ำนำ ฉันน่ะข้าวเปลือก โอ้ ปีนี้ก็เบิดข้าวเปลือกหกสอบเลยได้ น่ะ ตั้งแต่ข้าแล้วข้าวมานี่นะ ได้ย่างเบิ่งหน่อไม้ เอาน้ำมันออกอีก โอ้ย มันฮ้อนยังไป เอาหมูออกเลยครับ มันฮ้อนบักน้อย บ่ไปเบิ่งกะย่าหน่อไม้นะ เบิ่งแต่ซ้ำนี่แหละ มาบอก มากล่าว มาเล่า มาแวะ มาเวียนนี่คือกัน แล้วก็พี่น้องเอ้ย เพิ่นก็มานำไว้แล้ว เพดานนะ มานำ มานำไว้เรียบร้อย แล้วก็แต่เทพื้น ตอนนี้ 30,000 นี่ก็สิเทเอง บันไดก็กว้างบ่เว้า ถ้าได้เงินอีก 30,000 น่ะ อ้ายบอกว่าเทเอง ก็แม่นอยู่ เฮาก็เฮ็ดได้ แล้วก็มันก็ประหยัดไปได้เนาะ แม่น หัวนี่ก็ว่าให้เฮ็ดเอง ก็สิเฮ็ด พื้นนี่ก็อ้ายก็ว่า กูสิเฮ็ดนำ ลูกก็มาเป็นลูกมือ แม่นแล้วขนาด จ้างอ้ายแล้วก็คือความหมายว่า เออ ต่างหาเด้ เฮาก็สิลดค่าแรงลงแน่ ต่างหามันคนตัวเองมันก็งงอันนั้นไปนำ โอ้ย หม่องนั้นน่ะก็เขาคูนขึ้นน่ะ เคิ่งเฮือนหลังนี่พี่น้อง บัดเฮือนตั้งขึ้น เฮือนหลังกลางนี่น่ะ เออ ว่าให้น้องก็จักได้ดินเด้ ดินมาเทนี่นะ โฮมข้างหลังนี่ โตเฮือนครัวนี่ คนโตเฮือนครัวนั่นแหละ ก็ปีหน้าอยากถมให้มันซ้ำตัวนี้ ถมให้มันซ้ำตัวนี้ ลวดๆๆๆไปนะ เพราะว่าทางพุ้นน่ะมันยังต่ำอยู่ มันยังต่ำอยู่ อันนี้มัน เว้าง่ายๆก็คือดินตัวนี้น่ะมันถมคานเฮือนน่ะเด้ แต่ตัวนั้นแบบบ่ถม แต่จะให้มันถมคานคืออันนี้ ให้มันสิต่ำๆแน่จักหน่อย เอฟซีแฮงก็ว่า สูง บัดเฒ่าไป สูงบ่ เธอสิขึ้นจังใด เฮ็ดลิฟต์ ขนาดนั้นเธอเฮ็ดลิฟต์ไว้โลด จักหน่อยเฒ่ามางุ่มเฒ่าๆ แบบโตกลัวซักลง เขาก็เฮ็ดซาวขึ้นอันนี้หนึ่ง เขาสิเฮ็ดลาวขึ้นอยู่คนละข้าง เฮ้ย จังใดก็ยินดีด้วยเนาะพี่น้องเอ้ย เพิ่นมีแต่ซุมอันยูทูบเบอร์นี่ ยังคือสิยังมีแต่เจสีนี่แหละ บ่ทันได้มีเฮือนมีซานนำหมู่ เพิ่นบ่อยากเฮ็ด คอกหมูเพิ่นนั่นเด้ คอกหมู ได้แต่คอกหมูนั่นแหละ เงินน่ะอยู่ในคอกหมูนั่นแหละ จักเพิ่นคิดจังใดว่าเพิ่นเลี้ยงหมูน่ะ พิ่นเฮ็ดปุบปับของเพิ่นน่ะ เว้าบอกว่า โอ้ย เฮ็ดดีมันก็บ่รู้ เป็ดขึ้นไปเลี้ยง เฮาก็ได้ ก็อยู่หั่นแหละ ก็อยู่หั่นแหละ คอกงัว ข้อยก็ยังสิเฮ็ดแบบของเจ้านั่น โซนน่ะ คอกหมูข้อยก็สิเฮ็ด คอกไก่ งบไป 3-4 หมื่นกว่าบาทแหละ โอ้ย แพง เฮียว่า เฮ้ย เรื่องเล็กเรื่องลายพวกมึงน่ะมันแพง คันเอาไม้ก็จะแนวใด เอาไม้มีดมาเลยบ่ ขนาดหาอันน้องเอาแต่หมื่นเดียวเท่านั้นได้เฮ็ดนั่น ก็กะสิหาให้อัดกับบ่จิ๋วนั่นแหละ เฮ้ย อ้าว เราแขกก็เหลือแต่ในบ้านพี่น้องเอ้ย ไข้แน่เลยแหละ นี่ก็ให้เพิ่นเฮ็ดให้ หังเมื่อคืนนี่ปวดหัวจนได้ลุกมากินไมเกรน แดดข้อยน่ะ ตายแฮงอีหลีมื้อนั้น ต่างหาเพิ่นเชื่อมให้ จังใดก็ฝากนะจ้า ฝากเป็นกำลังใจนี่เด้อจ้า จังใดก็ขอกำลังใจน้อง FC นี่แหละ จังสิอยู่รอดตลอดไปก็ย้อน FC นี่ได้พี่น้องเอ้ย จังใดก็ขอบคุณขอบคุณพี่น้องเบิดสู่คู่สู่คนที่เข้ามาเบิ่งมาแยงเนาะจ้า อย่าลืมดูโฆษณาให้ด้วยเด้อจ้า เดือนนี้นะแฮงกันลอยล้อแฮงอีหลีได้ อีหลีหรอจ้ะ มันเป็นเดือนที่แบบ เดือนหน้าซะก่อนจังสิ ลากันหน่อยเนาะ จักสิเร่งให้ จักสิเป็นหาถ่ายคลิปอีหยังให้พี่น้องเบิ่ง คิดว่าเดือนหน้านี่มันอาจสิดีขึ้นกว่าเดือนนี้ เดือนนี้นะขอยอมจ้ะ จังใดก็เอาแฮงมาสุมใส่ให้มันงานมันแล้วนี่ซะก่อน เรื่องถ่ายคลิปจังว่ากันเนาะพี่น้องเอ้ย ขอบคุณครับพี่น้อง ไปตับคลิปหน้ากันแล้วกันจ้า